చెప్పంగగలరుగానీ దేనిదిది అని చెప్పంగలేరు సుమ్మి. ఉన్నదొక్కటే దైవంబు ఎన్నటికిని, లేనిదయ్యను లోకంబు కానరయ్య. దట్ విచ్ ఇస్ ఎగ్జిస్టెంట్ can be explained and narrated. That which is beyond comprehension and human imagination cannot be described. There is one thing that exists, the divinity. God only is the existence. Prema swarupulara, embodiments of love. Ee naadu nootana samvatsaram ani andaru entayo nirutalukutunnaru. People are highly enthusiastic about this day, the New Year's Day. Kani adi kudanu ee naadu guruvaram naade prarambhamainadi. The New Year's Day commences this day that happens to be Thursday. Oka dinamulo maatrame manam poolchukoni ee yokka పండుగలను ఆనందపరచుకోవటం ఇది కేవలం వెర్రితనం. ఇట్ ఈస్ ఆల్ అవర్ ఇగ్నోరెన్స్ ఇఫ్ వి సెలబ్రేట్ ద ఫెస్టివల్ బేసింగ్ ఆన్ ద డేస్ అలోన్. నిజమైన భక్తులకు నిత్యము ఒక పండుగనే. ఫర్ ట్రూ డివోటీస్ ఎవ్రీ డే ఈస్ ఎ మ్యాటర్ ఆఫ్ సెలబ్రేషన్. కనుక నిత్యము మనం ఇది నూతన సంవత్సరమని, నూతన దినమని, నూతన గంటలని, నూతన నిమిషములని మనం భావించుకొని ఆనందించడం ఎంతైనా ఆనందం. ఇట్స్ అబ్సల్యూట్లీ నెసెసరీ టు ఫీల్ బ్లిస్ఫుల్ ఎట్ ఎవ్రీ మూమెంట్ ఎవ్రీ అవర్ ఎవ్రీ డే ఇన్ అవర్ లైఫ్. కనుక మనకు నిత్యము నూతన సంవత్సరమే. అండ్ హెన్స్ every day happens to be a new day, a celebration. Prema swarupulara, embodiments of love. Ee jagattu nandu unnadanta innu kudanu kevalam anityamainatundi asashtamainatundi. All that exists in this world is ephemeral and transitory. Manamu nitya jeevitanni gurinchi yochistunname kaani భవిష్యత్తును గురించి కానీ, గడిచిపోయినటువంటి దానిని కానీ గురించి మనం విచారించటం లేదు. వి జస్ట్ స్పెండ్ ద ప్రజెంట్ మూమెంట్ ఇగ్నోరింగ్ ద పాస్ట్ అండ్ ద ఫ్యూచర్. కానీ ఇది మానవుని యొక్క పెద్ద అజ్ఞానమే. దిస్ ఈస్ ద సైన్ ఆఫ్ ఇగ్నోరెన్స్. ఎప్పటికప్పుడే ఉండేటువంటిది అదే ప్రస్తుతమైనటువంటిది, అది ఏ సత్యమైనటువంటిది. What that happens right now, this moment, is the truth. Past is past. అది మనం ఎంత ప్రార్థించినా తిరిగి మనకు రాదు. By repeated prayers, you cannot recover, bring back the past. Future కాలగర్భంలో కలిసిపోయినది. The future is uncertain, still in the womb of time. కానీ దానిని చూచుటకు సాధ్యం కాదు. It is impossible for anyone to visualize the future. కనుకనే ప్రజెంట్ ఇదే నిజమైనటువంటి సత్యమైనటువంటిది. సత్యం. And hence the existence, the present, is the truth. ఈ సత్యాన్ని గుర్తించుకోలేక పాస్ట్ను ఫ్యూచర్ను యోచిస్తూ కూర్చున్నారు మానవులు. Man has forgotten the basic truth in the existence, in the moment of time, and has been wasting his time brooding over the past and thinking of the future. అన్నింటికీ మనకు ప్రధానమైనటువంటిది సేవనే. Of all most important thing is service. Itti sevanu manam marchi raaboyetvanti oka bhavishyattu gurinchi vicharistu garchipoyinatvanti daarini gurinchi vagastu kaalanni vyartham chestunnamu. We have forgotten our bounden duty
of rendering service in the community, we go on worrying of the future and brood over the past. Kanuka prema swarupulara, embodiments of love, manam nirantaram kudanu sevarakante michinatvati da sadhana manakute ledu. We have to recognize there is no other spiritual practice which is more than that of service. Shravanam, kirtanam, vishnu smaranam, pada sevanam, vandanam, archanam, dasyeham, atmanivedanam, idi ani manam bhavinchukoni itti sevalanu manam munigipothunnam. We spend our time thinking of the 9 paths of devotion, like singing, listening, worship, salutation, surrender, and so on. Kanuka manaku nitya satyamainatundi seva yokka phaltame pradhanamainatundi. The consequence and the results of our eternal service is most important to be kept in view. Adi purushulu itti sevana chetane danyulaipoyaru. In fact, that is the cause for our liberation and redemption right from the beginning. Manam nirantaram kudunu paraloka seva chestu raavali. We have to offer incessant services to everybody. Andu nimittame ee kaayamunu bhagavantudu anugrahinchadu. For that purpose this body is gifted. Ee dehamu kevalam tini traagi kaalamunu vyaktam chese nimittame kaadu. The body is gifted not to merely spend time in food, raiment, shelter, drinking and eating alone. కనుక ఈ దేహమును పరులకు సహజీవులకు సాధన చేసే నిమిత్తమై అందించినాడని సత్యాన్ని గుర్తించాలి. We have to recognize the basic fact that God has given us this body to serve the neighborhood, everybody in society. కనుకనే ప్రతి మానవుడును సేవలో పాల్గొనాలి. Hence everyone must participate in service. సేవ కంటే మించినటువంటి ఫలితం మరొకటి లేదు. There is no other thing that is greater than service. మహాపురుషులందరూ కూడాను సేవ ద్వారానే ధన్యులవుతూ వచ్చారు. ఆల్ నోబుల్ సోల్స్ హాడ్ దేర్ లైవ్స్ రియలైజ్డ్, రిడీమ్డ్, లిబరేటెడ్ త్రూ సర్వీస్ ఓన్లీ. కనుక సేవల్లో మీరు ప్రయత్నం చేయండి. దేర్ఫోర్ పార్టిసిపేట్ ఇన్ ఆల్ ఇన్ సర్వీస్ యాక్టివిటీ. భజన సాధనల కంటే కూడాను ఈ సేవలే చాలా ప్రధానమైనటువంటిది. ఆఫ్ ఆల్ కైండ్స్ ఆఫ్ స్పిరిచువల్ ప్రాక్టీసెస్ ది సర్వీస్ ఇస్ నోబ్లెస్ట్ అండ్ ది హైయెస్ట్. ప్రేమ స్వరూపులారా, embodiments of love, సేవ అంటే ఏమనుకుంటున్నారు మీరు? What is that you think about service? ఏదో పరులకు కష్టాల సమయంలో తోడ్పట్టము, వారికి సహాయం చేయటము, వారి సేవల్లో పాల్గొనటము, ఇది ఏ సేవలుగా భావిస్తున్నారు? You consider that the service meant to be of some support to the poor and the needy at the time of hour? కాదు కాదు. No. మన దేహం నిరంతరం కూడాను సేవలు అందే దీన్ని అంకితం గావించాలి. The body must be dedicated to service. Maadi lopala aneka angamulu untunnayi. The body has got various limbs. Ee angamulu anni kudunu sevala nimittame andinchinavi kaani maroka karmala nimittam kaadu. All the limbs of a body are meant to serve only. Ee sevalu manam marchipothunnamu. We have forgotten the spirit of service. దేహంలో ఉన్నటువంటి ప్రతి అంగం కూడాను కర్మోపాసన నిమిత్తమై అందించినటువంటిది. ఎవ్రీ లింబ్ హ్యాస్ టు బి ఇన్వాల్వ్డ్ స్పెంట్ ఇన్ ద ఫీల్డ్ ఆఫ్ యాక్షన్. కర్మోపాసనే మానవులకు ముఖ్యమైనటువంటి ధన్యత గాయించినటువంటిది. ఇట్ ఈస్ ఓన్లీ ద ఫీల్డ్ ఆఫ్ యాక్షన్ కర్మోపాసన దట్ వుడ్ రిడీమ్ అవర్ లైవ్స్. మనము ఎన్నియో మంత్రములు కడుతున్నాము, ఎన్నియో సాధనలు చేస్తున్నాము, కానీ అవన్నీ తాత్కాలిక తృప్తి నిమిత్తమే చేస్తున్నామే, కానీ శాశ్వతమైనటువంటి ఆనందం అందించవు. వి బిల్డ్ సో మెనీ టెంపుల్స్, ద ప్లేసెస్ ఆఫ్ వర్షిప్, అండ్ వి అండర్టేక్ సో మెనీ పాత్స్ ఆఫ్ స్పిరిచువల్ డిసిప్లిన్, బట్ దే కన్ఫర్ ఓన్లీ టెంపరీ జాయ్ అండ్ హ్యాపీనెస్. ప్రాచీన మహర్షులు ప్రయత్నపూర్వకంగా సాధనలు చేసుకుని దేహాన్ని సాధించినారు. ద ఏన్షియన్ రిషీస్, ద సియర్స్ of wisdom have undertaken spiritual practice in all seriousness and were liberated. Kanuka sevala kante minchinatvadi marokati ledani meeru nitya satyanni viswasinchali. You should have full faith in this eternal truth that nothing is more than that of service. Evaraina baadapadutunnatvanti variki manam sahayam cheyali. If you find anyone suffering, be of some help to them. Kevalamu aarogyam nimittame kaadu అన్నింటిని ఎందుకు మనం సహాయం చేయాలి. ద సఫరింగ్ నీడ్ నాట్ నెసెసరీ బీన్ ఆన్ హెల్త్ గ్రౌండ్స్ అలోన్. మన ప్రాచీన సంస్కృతి పల్లెలందే ఉంటున్నది, కానీ పట్టణంలో లేదు. ద ఏన్షియంట్ కల్చర్ ఇన్ ఫ్యాక్ట్ ఈజ్ ఇన్ విలేజెస్ అండ్ నాట్ ఇన్ సిటీస్.
సిటీస్ లోపల ఆ కల్చర్ను అన్ని విధాలా పాడు చేస్తుంటుంది. ఇట్ ఈస్ ద సిటీ దట్ టోటలీ స్పాయిల్స్ ది ఏన్షియంట్ కల్చర్. కనుక మనం పల్లెలకు వెళ్ళి వారి కష్టములు దుఃఖములు విచారములు విచారించి వాటిని నివారణ గావించుకునే నిమిత్తమై కొన్ని సేవలు చేయాలి. Therefore, we have to visit the rural areas, the villages, find out their problems and try to alleviate the suffering of the natives. టౌన్లో పోతే కేవలము మనకు సుఖమును ఆనందమును సౌఖ్యాన్ని ఆశించి వెళుతున్నాం. In fact, we move on to the towns and the cities expecting the comforts and conveniences and luxuries. ఈ విధమైనటువంటి యొక్క సుఖముల నిమిత్తమై కోరి మానవుడు తన దుఃఖాన్ని తెచ్చిపెట్టుకుంటున్నాడు. By running after these comforts and luxuries, man is actually running after the suffering thereby. నసుక రభ్యతే సుఖం, సుఖం నుంచి మనకు సుఖం రాదు, దుఃఖం నుంచి మనకు సుఖం లభిస్తుంది. You can never get happiness out of happiness. It is only the suffering that gets fructified ultimately in conferring happiness. అందు నిమిత్తమై ప్రాచీన మహర్షులందరూ కూడాను ఊరు గ్రామాలను మొదలుపెట్టి అరణ్యానికి చేరి ఏకాంతమైనటువంటి సేవ లోపల దైవాన్ని ఆరాధన చేస్తూ వచ్చారు. That's the reason why the ancient rishis are far from the madding crowd, away from the cities and towns, spend their life time in forests. కనుక సేవలు చేయండి. So serve. మన యొక్క చేతులు సేవల నిమిత్తమై వచ్చినది, ఎవరికైనా అబ్బా అతను నాకు మంచితనం చేశాడు అనే పేరుని తెచ్చుకుంటే అంతకంటే గొప్పతనం లేదు. There is nothing other than rendering service to a person who is in need of your service that gives you good name and fame. కనుక మనము గుడ్ వర్క్ చేయాలి, కానీ మనము సహనమైనటువంటి యొక్క శాంతి జీవితాన్ని గడపాలి. We should do good work and lead a peaceful life. ఈనాడు భజన చేయడానికి వచ్చినటువంటి పిల్లలు సేవాదళం వారు. Those that have participated in bhajans, they belong to Sevadal, the service wing. Kani ee sevalannikulnu daivaniki cheyali, daivanni ananda pettali ani meeru ye matramo visheshinchakandi. Don't think that merely that you are serving only to satisfy God and to please him alone. Bhagavantunaku sevaleyindi aanandam kani poojale endu kani tyagamle endu kani aanandam ledu. In fact, God is very happy watching your services and not other forms of worship. కనుక సర్వీస్ మనం చేయండి. సో వీ షుడ్ సర్వ్. ది బెస్ట్ వే టు లవ్ గాడ్ ఈజ్ టు లవ్ ఆల్ సర్వ్ ఆల్. ద బెస్ట్ వే టు గాడ్ ఈజ్ టు లవ్ ఆల్ అండ్ సర్వ్ ఆల్. ఈ రెండింటిని మనం చక్కగా గుర్తించుకొని వర్తించితే ఇంతకంటే గొప్ప సాధన మరొకటి లేదు. ఇఫ్ యూ రికగ్నైజ్ దీస్ ట్విన్ ప్రిన్సిపల్స్, దేర్ ఇస్ నో అదర్ గ్రేటర్ స్పిరిచువల్ పాత్. ఏ నయా పైసా కూడా మనం ఖర్చు చేయనక్కర్లేదు. యూ డోంట్ నీడ్ టు స్పెండ్ మనీ ఫర్ దిస్. సేవలకై ఎన్నో లక్షలు మనం ఖర్చు పెడుతున్నాం. We are spending lakhs of money for service activity. దానివల్ల ఏం మనకు లభిస్తుందాది? What is the result of all this? ఏమీ లభించటం లేదు. Nothing you get. కనుక ఈ జన్మను ఖర్చు పెట్టి ఈ వ్యర్థమైనటువంటి కాలాన్ని మనం అనుభవించటం కంటే సార్థకమైనటువంటి జీవితాన్ని జరుపుకోవటం చాలా ఉత్తమము. Don't waste your time in spending money, high expenditure. Therefore, render service in true spirit. మా ఈ సేవాదనం వారు కూడాను స్వామికి సేవలు చేయడానికని నిమిత్తమైపోయి అనేక రకములుగా శ్రమలు కోర్చి వాళ్ళ జీవితాల్లో వారి జీవితాల్లో చాలా వరకు నిలబెట్టుకుని వచ్చారు. పీపుల్ పాస్ త్రూ ద స్ట్రగుల్, ద స్ట్రెస్ అండ్ స్ట్రెయిన్ టు సర్వ్ పీపుల్ అండ్ సాక్రిఫైస్ దేర్ ఎర్నింగ్స్. వారు ఈనాడు 48,000 చేతిలో పట్టుకొని వచ్చారు. దే బ్రాట్ టుడే ఎన్ అమౌంట్ ఆఫ్ 48,000 రూపీస్. ఇది ఎవరికి? For whom is it meant, that amount? సేవలకై వచ్చినవి. It is for service only. దరిద్ర నారాయణ సేవని చేయటం ఇది చాలా ఉత్తమమైనటువంటిది. To serve the poor people is the noblest of all. కనుక నేను వారికి చెప్పాను, నాయన మీరు దాన్ని బ్యాంకులో పెట్టి దాని నుంచి వచ్చేటువంటి ఒక వడ్డీతో నిత్య సేవలు మీరు చేస్తూ రండి. భగవాన్ వాంటెడ్ దెమ్ టు డిపాజిట్ మనీ ఇన్ ద బ్యాంక్ అండ్ అవుట్ ఆఫ్ ది ఇంట్రెస్ట్ దే షుడ్ సర్వ్ ద కమ్యూనిటీ. ధనం చేత ఏమాత్రమో మనకు గుణములు పెరగవు. ఇన్ ఫ్యాక్ట్ వర్చ్యూస్ కెనాట్ బి డెవలప్డ్ ప్యూర్లీ అవుట్ ఆఫ్ మనీ. త్యాగేనేకి అమృతత్వ మానసు, త్యాగమునందే మనకు యోగం ఉంటుండాలి. ఇట్ ఈస్ ఓన్లీ ది త్యాగా ద సాక్రిఫైస్ విచ్ ఇస్ యోగా ద స్పిరిచువల్. కానీ భోగాన్ని అనుభవించాలని ప్రయత్నం చేస్తున్నారు. బికాస్ వీఆర్ ఆఫ్టర్ దిస్ భోగా ద అఫ్లూయెన్స్. కనుక మన భోగం చేత రోగమే వస్తుంది కానీ త్యాగం రాదు. ఇట్ ఇస్ ది భోగా ద ప్లెంటీ అండ్ ప్రాస్పెరిటీ దట్ విల్ పుట్ అస్ టు రోగా ద సఫరింగ్. కనుక మీరు త్యాగం చేతనే యోగాన్ని సంపాదించండి. ఇట్ ఇస్ అవుట్ ఆఫ్ త్యాగా ద సాక్రిఫైస్
you develop the spirit of yoga, the spiritual power. అప్పుడు ఆ వ్యక్తి ఎన్ని తిరుములు ఉంచో మీకు నిమిత్తమై కాచుకొని ఉన్న ఆనందాన్ని మీకు అందిస్తాడు. Naturally you will be able to make that person happy, the recipient of your service.